이비인후과 의사도 챙겨 먹는 기관지 보약. 끊이지 않는 기침과 목에 낀 끈적한 가래. 약 드시기 전에 이 음식들을 먼저 드셔보세요. 폐 기능도 살려주고 미세먼지까지 씻어내는 천연치료제 4가지를 지금 바로 공개합니다. 첫째, 도라지. 껍질에 영양소가 많으므로 깨끗이 씻어 껍질째 차로 끓여 드세요. 둘째, 모가. 탄닌 성분이 수분을 흡수해 변비를 유발할 수 있으므로 과다 섭취는 주의하세요. 셋째, 맥문동. 볶으면 유효 성분이 잘 우러나오므로 볶은 맥문동을 물에 넣어 수시로 드세요. 넷째, 잔대. 도라지보다 쓴맛이 덜해 뿌리 무침이나 구이로 섭취하셔도 좋습니다. 도움이 되셨다면 구독과 좋아요 부탁드립니다.